সম্মানিত ভিউয়ার্স, কিছুদিন আগে একটা পরীক্ষা অইছিল ফোর গ্রেডর। ইটার পরে আবার 28 তারিখ আর একটা ডেট আইছে থার্ড গ্রেডর পরীক্ষা। তো অনেক পরীক্ষার্থী আছইন আমরার অত্র অঞ্চলো, যারা মানে ইখান পরীক্ষা দেওয়ার লাগি এখন মানে প্রস্তুতি নিতরা। তো তান তান উদ্দেশ্যে দুই একটা কথা কইতাম চাইয়ার যে গতদিন দেখছি আমরা অনেক পরীক্ষার্থীরা রাস্তাত থাকা অবস্থায় পরীক্ষা শেষ অইগেছে, যার কারণে অনেক রাস্তা দিয়া ঘুরি আইতে অইছে, অনেকে পরীক্ষার হলো বইতেও পারছইন না, কয়েক দিক দিয়া আরও অ্যাক্সিডেন্টও অইছে। তো বিশেষ করি আমরার করিমগঞ্জো ইটা না অওয়ার কারণে আমরার করিমগঞ্জ এলাকার যারা পরীক্ষার্থী আছইন, এরার লাগি খুব কষ্টকর, খুব অসুবিধা একটা খাড়া অইছে। অউ ব্যাপারে আমরার এতদ অঞ্চলর একজন গৌরব, যারে নিয়া আমরা মানে যে কোনো সময় আমরা গৌরব করতাম পারি, এমন একজন ব্যক্তি, নাম কইলে আপনারা চিনপাইবা, মিস্টার আব্দুস সবুর তাপাদার সাহেব। তো অউ ব্যাপারে আমি তান লগে কিছু সময় আলোচনা করছি, তাইন তো বর্তমানে লন্ডন আছইন, যে 28 তারিখর ব্যাপারে কিতা করা যায়। তো আমারে কইলা, "তুমি কও চাইন কিতা করা যায়?" তো আমি কইলাম, "স্যার, আমার ইচ্ছা মানে আমরার অখান থাকি যদি একটা দুইটা গাড়ি দেওয়া যায় কিছু পরীক্ষার্থীর লাগিয়া, তাইলে অনেকটা সুবিধা অইবো।" বা অনেক স্টুডেন্ট আছইন যারা একটু আর্থিক দিক দিয়া অনেক দুর্বল আছইন, যে ব্যক্তিগতভাবে গাড়ি একটা রিজার্ভ করি ইখানো যাওয়া অসম্ভব অইবো। আর যদি এমনে লাইন গাড়ি যাওয়াত লাগইন, তে অনেকে পরীক্ষা পাইতা নায়, রাস্তার ট্রাফিক জ্যাম থাকে। তো তাইন আমারে পরে কইলা, "তুমি কাজ করো, তুমি গাড়ি দুইটার ব্যবস্থা করো, আর যেটা করা লাগে আমি করমু।" তো এখন আমরা মোটামুটি আমরা বরাক কণ্ঠর পক্ষ থাকি ইটা মানে পদক্ষেপ নিছি, নেওয়ার কারণে আমরার একজন সহযোগিতার হাত বাড়াই দিছইন আমরার এতদ অঞ্চলর আমরার সারারও গৌরব আব্দুস সবুর তাপাদার মহাশয় সাহেব, আল্লায় তান নেক হায়াত দান করউক্কা। আর আপনারা ই ব্যাপারে বিস্তারিত জানার লাগিয়া আমি জাকারিয়া ভাইরে কইমু কওয়ার লাগি। তো সর্বপ্রথম আমি বরাক কণ্ঠর ব্যবস্থাপনায় আর ইউনিটি এডুকেশন ফাউন্ডেশনের chairman advocate A S তাপাদারর সহযোগিতায় যে ইনিশিয়েটিভ যেটা নেওয়া অইছে, তো ইনিশিয়েটিভটার ব্যাপারে আমি থুড়া এখন ডিটেলস কইমু। আমরার ইখান থাকি যে দুইটা গাড়ির ব্যবস্থা করা অইছে, ই দুইটা গাড়ি সেরাগি, মইনা, বাড়িগ্রাম আর বাটইয়া, অউ এরিয়াটা কভার দিবো আর কি। তো মানে আমরার ইখানো নিচে একটা কন্ট্যাক্ট নাম্বার আইবো, আপনারা দেখবা। তো যে বা যারা ইন্টারেস্টেড, মানে শিলচর যাওয়ার লগে, তো কিছু কিছু থাকবা যেন শিলচর থাকি অনেক দূর, 30 কিলোমিটার, 40 কিলোমিটার, তো ইটা আমরা করিয়ার না, সম্ভব অর না। কারণ এখন পর্যন্ত আমরার লগে যারা যোগাযোগ করছইন, তো বেশিরভাগ মানে যারা মানে ইয়ে পরীক্ষার্থী, এরা মানে প্রপার শিলচরর। তো ওটার লগেও আমরা শিলচরর লগেও আমরা ইয়া করছি। তো এরারে আমরা ইখান থাকিয়া মানে সকালবেলা সকাল 3টার সময় ইখান থাকি গাড়ি ছাড়বো। আমরা ইখান থাকি হালকা একটা স্ন্যাক্সরও ব্যবস্থা করা অইবো, বরাক কণ্ঠ আর অ্যাডভোকেট আব্দুস সবুর তাপাদারর ব্যবস্থাপনায়, মানে মিউচুয়ালি, তো যৌথভাবে ইয়া করা অইবো। সকালকুর মানে হালকা স্ন্যাক্স দেওয়া অইবো সবর লগে, আর গাড়ি দিয়া ইখান থাকি পিক আপ করা অইবো, যেখান থাকি পিক আপ করা অইবো ওখান আবার ড্রপ করা অইবো সবরে। তো অউ নাম্বারে আপনারা যোগাযোগ করবা। আর আমরার এই টাইমটা থাকবো আগামী কালকে রাত্রে পর্যন্ত। আগামী কালকে রাত্রে পর্যন্ত আপনারা যোগাযোগ করিয়া কে কে যাইতা ইন্টারেস্টেড, সবে আপনারা অউ নাম্বারে যোগাযোগ করিলিবা, রেজিস্ট্রেশন করাইলিবা। রেজিস্ট্রেশন না তো জাস্ট খালি নামটা এন্ট্রি করাইবা আপনারা। আর লগে আরোটা রিকোয়েস্ট অইলো গিয়া, মানে যারা একটু ফাইন্যান্সিয়ালি থুড়া দুর্বল আছইন আর কি, তো আমরা চাইমু বেশির থাকি বেশি অউ ধরনর মানষে যাওয়ার লগে। আমরা যারা মানে এফোর্ড করতে পারমু 2000 টেকা, 3000 টেকা, 4000 টেকা খরচ করি একটা গাড়ি লইয়া, তো এরার গেছে রিকোয়েস্ট অইলো গিয়া আপনারা যাইবা গিয়া। আর যারার লগে 3-4 হাজার টেকা খরচ করিয়া গাড়ি ম্যানেজ করা মানে বাক্কা অসুবিধা অইযিবো, এরার সহযোগিতার লগে ই ইনিশিয়েটিভটা বরাক কণ্ঠে নিছে। তো এখন আমি বরাক কণ্ঠর পক্ষ থাকিয়া ইউনিটি এডুকেশন ফাউন্ডেশনর চেয়ারম্যান অ্যাডভোকেট আব্দুস সবুর তাপাদাররে অনেক অনেক ধন্যবাদ জানাইয়ার, কারণ কাজ করার যদি মানসিকতা থাকে, তো বাসাত না থাকলেও অয়, সুদূর লন্ডন থাকিয়া আমরা খয়রুল ভাইয়ে ফোন করিয়া, ফোন পাইয়া, খয়রুল ভাইর ফোন পাইয়া যে ধরনর সহযোগিতা আত বাড়াইছইন, ওটার লগে অনেক অনেক ধন্যবাদ দিয়ার। আর আমি অউ ভিডিওর মাধ্যমে যারা ইলেক্টেড প্রতিনিধি যারা আছইন, এরার কাছে রিকোয়েস্ট করিয়ার যেন আপনারাও সহযোগিতার আত বাড়াইন। নর্থ করিমগঞ্জর এমএলএ অনেক সহযোগিতা করতরা, পাথারকান্দির এমএলএ অনেক সহযোগিতা করতরা, রাতাবাড়ির এমএলএর লগে আমরার যোগাযোগ অইছে, তিনজন এমএলএর লগে আমরার যোগাযোগ অইছে, তাইন তাইন অউ ধরনর মানে ইনিশিয়েটিভ নিতরা। আর আরও আছইন অনেক মানে ইলেক্টেড প্রতিনিধি, তো এরার কাছে রিকোয়েস্ট, আপনারা অলা সহযোগিতা করইন, আপনারার এরিয়া থাকিয়া সবরে মানে পরীক্ষাত পৌঁছানি আবার রিটার্ন আনার একটা ব্যবস্থা করইন, ওটা বলিয়া ধন্যবাদ জানাইয়া ইখানো শেষ করলাম। Thank you.